কারণ আমার মুখ দেখিয়া আর এই আমার পিছনর অবস্থা দেখিয়া আপনারা বুঝতা পাররা যে আসলে বাংলাদেশ তথা সিলেটর দৃশ্য আমরা এখন দেখাইরাম। খুব বেশি কুয়া, আর কুয়ার কারণে আমরা আজকে যে ভিডিও দিরাম আপনারারে সুনামগঞ্জর একটা এলাকা থাকি দিরাম। এর আগে আপনারারে সিলেট থাকি দিছি এবং বিশ্বনাথ থাকি দিছি যে কুয়াশার অবস্থা। আজকে সুনামগঞ্জর একটা এলাকা থাকি যে ভিডিও দিরাম আপনারারে, আপনারা দেখিয়া বুঝতা পাররা যে আমরার যে অবস্থা, এই যে মুখর অবস্থা কুয়াশা, কিছু জাগা মোটরসাইকেল ড্রাইভ করিয়া আইছি এবং আমরা সিলেট যাইমু এই কুয়াশার মধ্যেও। তারপরেও হয়তো আপনারা কইতা পারইন যে কিতার লাগি আমরা হয়তো জরুরি কামে আসলাম, অনেকটা লেট অই গেছে। কিন্তু আমরা বিশেষ করি কুয়াশা দেখানির লাগি আপনারারে সবসময় চেষ্টা করি, কারণ প্রবাসী ভাই বন্ধু যারা আছইন দেশর শীতর অবস্থা সবসময় জানতা চাইন। আমরা সিলেটর magazine YouTube channel থাকি সবসময় চেষ্টা করি এই বিষয়টা তুলিয়া দেওয়ার লাগি। গত 10, 12, 13 দিন থাকি অইবো, মানে প্রচুর কুয়াশা পড়ছে এবং প্রচুর ঠান্ডা। রাইত 8টা 9টা অইয়া আনলে কুয়াশার লাগি আর গাড়ি ঘোড়া দেখা যায় না। 11টা 12টা বা এই মুহূর্তে যে এখন প্রায় 1টা বাজের, এই যে অবস্থা, গাড়ি চালানিয়া যাওয়ার মতো কুনু ব্যবস্থা নাই ওলা, কিন্তু খুব স্লো যাওয়া লাগের এবং আস্তে আস্তে কেয়ারফুল অইয়া যাওয়া লাগের। আজকে আমি আছি, আমার লগে আমরার আহমদ আলী ভাই আছইন, তাইন ইতিমধ্যে ক্যামেরা চালাইরা, আর আমি তো ক্যামেরার সামনে আছি। তাইনরেও মাতাইমু, তাইনও দুখান কথা কইবা, আপনারা হুনবা তাইনর অবস্থাটা কিতা। যদিও আমি গাড়ির পিছনে বনো আছলাম, আহমদ ভাইয়ে গাড়ি চালাইছইন, আমি তারপরেও একটু তরতাজা রইছি, মানে আমারে ফরফরা লাগের। কিন্তু তাইনরে যখন মাতাইমু, তাইন দেবা খু খু খাওয়ানি হুয়ানি দিরা, এই অবস্থার মাঝে আমরা আছি। তবে খবর অইলো গি ওটা যে এত কুয়াশা, এত পরিমাণ কুয়াশা আর এত পরিমাণ ঠান্ডা, ইটা চিন্তাও করা যায় না। আজকের এই ভিডিও আমরার প্রবাসী ভাই অকলর লাগি। তাওকা আমরা একটু ওবাদি দেখাও রে বা, ওবা রাস্তার ও সাইড দেখাও। ও কিতা দেখতা, তারা দেখার মতো তো কিছু নাই, কুয়াশায় সব অন্ধকার। আপনারা দেখরা নি কুয়াশায় সব অন্ধকার। আহমদ ভাই, আপনে এটা যাউকা, ওগু লউকা, ওগু লউকা তো। ওবাদি বন্দর মাঝেদি দেখাউকা আপনে। ও দেউকা আমার আহমদ ভাই গেছইন। তো আহমদ ভাই, কিতা অবস্থা আজকের কুয়াশার, কউকা চাই? আমি কইতাম কিতা, ওগু আমার আত থাকি পড়ি যার ভাইসাব। জি, অয় যায়। অখন আপনারা সকলরে ধন্যবাদ জানাইরাম, কুয়াশাটা যেলা কম অয়, কেউ কুনু ব্যবস্থা করতা পারইন যদি আমরা ধন্যবাদ দিরাম। আমার আত বেচেত। আমার ভাইয়ে দুইটা ব্যাগ দিছলা, গত লাইভো তো আপনারা দেখছইন মনে হয়। আসলে ভাষা কওয়ার মতো না, ব্যাগ না, এগুন আমার লাগি শূন্য অই গেছে আজকে লাগি। ওগুনতে আমারে কিছু বাঁচাইছে, এর লাগি মাইক্রোফোনটা আতো ধরিয়া মাততাম পারলাম আপনারার লগে। আমরারে আপনারা দয়া করউকা, ঠান্ডা থাকি বাঁচতাম কিলা। আর আপনারাও বাঁচউকা, আমরারেও বাঁচাউকা। আমরা আছি দক্ষিণ সুরমার একটা এলাকা, এলাকার নাম আসলে আমরা এখন এই মুহূর্তে বুঝতাম পারলাম না। মানে প্রচুর পরিমাণ কুয়াশা, যে কুয়াশার লাগি আসলে বুঝা যার না যে আসলে কুন জাগাত আছি, কিন্তু আমরা রোডর উপরে আছি, ওটাও বুঝতাম পারলাম। তবে কিছু সময়র ভিতরে আমরা হয়তো আপনারারে কইতাম পারমু যে এটা কুন জাগা। যদি গাড়িগুলা আর দেখি, আর গাড়িগুলা যদি সম্ভব অয় আটকাইয়া মাতানি, তাইলে মাতাইতাম পারমু। আমরা দেখি সিগন্যাল দিলে খাড়া করবো না, তাও বুঝতাম পারলাম না। তবে আমরা চেষ্টা করি আর সিগন্যাল দিয়া খাড়া করার লাগি। ভাই, ইতা বা? যাই হোক, আমরা সিগন্যাল দিছি, তারা খাড়া করে না। অকেজু। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। তো যাই হোক, ভাই, আমি হকলতা আমার বিজি যার আসলে। ভাইসাব, হকলে দেখরা কিবা, আমরার লাগি দোয়া করইন যেন আমরা বাড়িত সহি সালামতে পৌঁছিতাম কিলা গিয়া। আচ্ছা, ভাইসাবর বুলে হকলতা বিজি যার, হকলতা বিজি যার বলতে কিতা বিজি যার আপনে? হকলতা মানে কিতা বুঝাইলা আপনে? কাপড় চোপড়। কাপড় চোপড় কইছইন। চকুত, আতো, ও দৌকা যেগুলা ব্যবহারর জিনিস আল্লায় দান করছইন, ওগুলাও ভিজিয়া গেছে। যাই হোক, আসলে, মানে, সত্য কথা যেটা, এটা অইলো গি আসলে ভিজি যার, ও দৌকা তাইনর ইখানো কুয়াশা। আর মুখো দাড়ি দুড়ি, ইতা তো কুয়াশায় ভরা, আপনারা দেখরাউ। আমরা এখন যে জাগাত আছি, যে কুয়াশার যে অবস্থা এবং পরিস্থিতি এবং আজকের শীতর যে অবস্থা, কই থাকি আওয়া? আমরা এর সামনে থাকি। কই তাই? যাইমু বাড়ি। ও, তে যাওগি, যাওগি। কুয়া কেমন আজকে? দেখি একটু ধরো বাবা দি। কুয়া আজকে কেমন? কুয়া তো আজকে অতিরিক্ত। হ্যাঁ? অতিরিক্ত কুয়াশা। মানে অতিরিক্ত কুয়াশা? জি। আচ্ছা, আচ্ছা। তো এত রাইত কই, কিতা কই আছলায় তোমরা? আমরা গানো আছলাম। গানো আছলায় নি? জি। আচ্ছা, আচ্ছা। কিছু হেফাজতি অইছে নি? জি না, তেমন নাই। মানে মোটামুটি অইছে? মোটামুটি। মানে শখ মিটছে নি, শখ? জি না, শখ মিটছে না, এর লাগি আমরা বাড়ি যাই আর কি। তো শখ মিটাই আইলা না কেন কুয়াশার মাঝে? না, এটা এরকম কোন জাগাত আছলায়? শখর তোলা, আমরা কোন জাগা জিকাইবার? যেখান কইছইন ওখানো আটকি যাও। অতটা মাতইন কেনে আপনে, বাবা দিলাইলা যেখানো। আমি মাতাইরাম যেখানো ওখান। তাইনর শখ মিটছে নি? ও যে আটিয়া আইলা, কতখান আটিয়া আইছো? প্রায় 4 কিলোমিটার জাগা। 4 কিলোমিটার, আরো কয় কিলোমিটার যাইবা আটিয়া? যাইমু আরো ধরিলাইন 2 কিলোমিটার অইবো। আরো 2 কিলোমিটার যাইবা? হাজি যাইমু আমরা। ও সোনার মাই গো, তে তো বাক্কা দূরই যাইবা। আচ্ছা, যাই হোক, তো অখন ই যে গানো গেলায়, গানোর শিল্পী কে কে আজকে? বেটাইন না বেটিন আছলা? ইতা সব তো বেটিন নি? জি না, জি না, তে? এগুলা যাই না তো আমরা। তে? গেছিলাম আমরা যে একটু ফুর্তি আমোজ করাত? জি, জি, জি। অইছে নি ফুর্তি আমোজ? কোনো রকম। এমনে কিতা করো? গাড়ি উড়ি চালাও না কাম করো? জি না, দোকানো কাজ করি। কোন দোকানো? লামাহাজি ভুসিমালের দোকানো। ও আচ্ছা, আচ্ছা, তখন বাড়িত ঘুমাইবায়, কালকে লামাহাজি যাইবায়। জি, জি। যাওগি, যাওগি। খেয়াল করি যাইও। এরে হুনো, যে শীত তখন পড়ছে, ইয়া চাইরটা খাইয়া, ফেসা ফেসা করিয়া হুতিও না, নিমুনি টিমুনি অইলে বিপদো পড়বায়। ঠিক আছে নি? খেয়াল করি হুতিও, নিমুনি অইলে সমস্যা। যাই হোক, আপনারা দেখরা যে অবস্থা, আসলে আজকের যে গান, এটা অইলো গি রৌনিত চলে, রৌনি। আর যে জাউয়া বাজারর এলাকাত রৌনি, রৌনি চিনরা তো। আমরা যদিও হুনছি, কিন্তু আমরা গেছি না। হাগদে নে খাইন। রৌনি কোন জাগাত বা? এটা কোন জাগাত কইন? ইগু ডাবরর একটু বায় পাঁচগাঁও রাস্তা অইয়া দক্ষিণে, সিকারকান্দি। সিকারকান্দির রাস্তা বাদি রৌনি, আমিও কিছু জানি। তো যাই হোক, আমরা আজকে মূল বিষয় যেটা অইলো গিয়া, আমরা কুয়াশার অবস্থা এবং পরিস্থিতি তুলিয়া দেওয়া, ওটা আছিল আমরার মূল বিষয়। আমার প্রবাসী ভাই বন্ধু অকল বা দেশর ভাই বন্ধু অকল যারা আমরার চ্যানেলো আছইন, দয়া করি সাবস্ক্রাইব করবা। সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনর তথ্যভিত্তিক নিউজ আপনারা আমরার চ্যানেল থাকি পাইবা, সব খবরাখবর উপভোগ করবা। এখনো যারা সাবস্ক্রাইব করছইন না, করবা করবা কইয়া ভুলি গেছইন, আজকে আমি আমির হোসেন সাগরর ভিডিও দেখিয়াও করিলিবা। কারণ দেখউক্কা, আমরা রাইত দিন সব সময় আমরা ভিডিও দিয়া যাইরাম। আমরা সব সময় একটা কথা আপনারারে কই, কিতা জানইন নি, যে আপনারা ঘুমাইবার সময় মোবাইলো হামাইয়া দেখবা নতুন ভিডিও, এরপরে সকালে ঘুম থাকি উঠিয়া দেখবা নতুন ভিডিও, আর রাইত যদি ফেসা উসাব করার লাগি উঠইন, একবার মোবাইলো হামাইয়া দেখবা নতুন ভিডিও দেওয়া আপনারার লাগি আছে। আমি যেখান কইছি ওখানউ, যদি বিশ্বাস না অয়, আপনারা এক দুই দিন ট্রাই করি দেখিলাইন জানু, ইটা হাছা না মিছা কইলাম আমি। তো যাই হোক, বেশি মাতিয়া লাভ নাই। শরীলো কাফ আরম্ভ করি দিছে। আহমদ ভাই তো এমনু, মানে অকেজু, মানে তাইনর অবস্থা খুবই খারাপ। তাইনরে সম্ভবত শেষ পর্যন্ত মোটরসাইকেলো বান্ধিয়া নেওয়া লাগবো। তো আমার ই ব্যবস্থা আছে, আমি বেগো মাঝে সবসময় রসা উসা রাখি, কারণ তাইন যে কোনো সময় দুর্বল অই যায়। তো অনেক সময় আছে আমি মোটরসাইকেল ড্রাইভো থাকলে তাইনরে ওলা করে দি বান্ধা লাগে আমার লগে আনিয়া। আর নাইলে সামনে দি তাইন বইলে করে দি বান্ধা রাখা লাগে, তাইন মোটরসাইকেলো ঘুমাইও যাইন। আর এখন তো ঠান্ডায় তাইন কুকু কুকু কররা। তো সব ভালা থাকবা, সুস্থ থাকবা, কিতা করবা? এরপরেও তো তারারে দেখাইতে গিয়া তো আমরা কষ্ট করা লাগবো, আরো করা লাগলে আরো করমু। ঠিক আছে ভাই, বান্ধা লাগতো না ভাই সাহেব, আমি ঠিক আছি। হ্যাঁ, সাগর ভাই হয়তো একটু বলন কইরা আপনারা খুশি অওয়ার লাগি, কিন্তু আসলে আমি ঠিক আছি মোটামুটি, আপনারার ভালোবাসার লাগি। দোয়া করো আমরার লাগি, আমরার সাগর ভাই। বন্দেদি। বন্দেদি ভাই সাহেব বলে কিতা, আপনারে তো ঠিক মতো দেখা যার না। ঠিক মতো আমি আগুয়াইও দেখা যায় নি। জলসাপ আপনে। জলসাপ। জলসাপ। যাই হোক, ভাই সাহেব অকল দেখউক্কা, লাইটর ফর থাকায় গিয়া আমরা যে লাইটটা ব্যবহার কররাম, ওটার লাগি আরো কিছু কুয়াশা পড়ি গেছে। কিন্তু এত কুয়াশা, এটা চিন্তাও করতা পারতা না। তো বিশেষ করি ই ভিডিও আমরার বিদেশি ভাই সাহেব অকলর লাগি। আপনারা রাইত পাইলেও ফোন দি জিকাইন, কুয়াশা কমছে নি, শীত কমছে নি, গরম আইছে নি, মেঘ আইছে নি। ও মেঘর কথা কইতাম ভুলি গেছি। মাঝখানে মানে এখন 2-3 দিন আগে, 2-3 দিন নায় বা, এক সপ্তাহ আগে মেঘ কয়েক ফুটা দিলাইছিল। আমরা কইছি মনে কয় তুফান শুরু অইযিবো। বাদে দেখা যায় তুরা তুরা আইয়া মনে হয় কুয়াশা ঠেলাইয়া হরাইলিছে, মেঘ আর বেশি অইছে না। ইতাও দে তুরা দুই ফুটা তিন ফুটা অইছে, আমর বউল আওয়ার লাগি ভাই সাহেব অকলে আইয়া দেশো খাইতা। ও, তুমি দেখি তলর কামও জানো। ও, তো ই হিসাব কাম হিকলায় কিলা তুমি, আমর বউল আইবো ইখান জানলায় কিলা যে মেঘর ফুটার লগে? আনন্দ লাগে রে, ধন্যবাদ ভাই। আরে ভাই, তুমিও রে ভাই, খালি ওয়াইল শব্দ লবণ দিতায় চিনো তুমি, খুব সুন্দর। কিন্তু আপনে ভালাউ জানা আছে। বুঝছো, তোমারে আসলে আল্লায় যদি বেটি করে, তে ভালা পাল্লায় এনে সিলাই সালাই করতায়। অসুবিধা নাই, রাইন্দা বাগার দি আমারে খাইলিলায় এনে। মেঘর সিজন আইলো না, আমর সিজন আইলো না, তুমি কইরায় হো আমর বউল আইবার লাগি। খামোখা মাতবার লাগি ওটা তুমি বড় আগুয়াইল। ভাই সাহেব অকল কমেন্ট করউক্কা চাইন, আমার কথার উপরে কিতা নির্ভর করছে। ভাই সাহেব অকলে কমেন্ট করছে, তুমি ভাই সাহেব অকল আর মাতরা আর কিতা কইতা। মাঘ মাসো মেঘ দেয়, আমে বউল আইবার লাগি। যাই হোক, ভাই সাহেব অকল মাথা উতা বানছি খুব শক্ত করি, আর হেলমেট তো আমার আছেও, কিন্তু হেলমেটও কাম করের না। হেলমেটর তো ডালা লাগাইল যায় না, ও তো হেলমেট সারা ভিজা। আর গাড়ি খান দেখাও রে বা, গাড়ি তো অবস্থা খারাপ। ভিজা, আস্তা ভিজা। দেখাও, এখানে আমরার জোয়া আছিল, কমর আছিল। আর ইখান দেখরা নি, ও দেখউক্কা ইতা ভিজা, সারা ভিজা, বুঝা যার কেউ পানি মারছে। হেলমেটর অবস্থা দেখউক্কা। আর গাড়ির অবস্থা তো একবারে শেষ। ও দেখউক্কা, হেলমেট লাগের যখন মেঘ খাইছি আমরা। আসলে মেঘ না, কুয়াশা। কুয়াশা। তো যাই হোক, প্রিয় দর্শক অকল, আসলে প্রচন্ড ঠান্ডা, খুব বেশি ঠান্ডা লাগের। আমরা খালি আপনারারে একটা ভিডিও দিবার লাগি, কথা আছে, ঠিক আছে। জানাইবার লাগি আমরা গাড়িটা ব্রেক মারছি। তা আপনারা আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করি। মহামারী করোনা চলের আর বাংলাদেশো খুব শীত চলের। সব মিলাই আল্লাহ তাআলায় আমরা সবরে সুস্থ রাখতা, সবরে ভালা রাখতা। আর মানুষর উপকার আমরা করতাম কিলা, ও চিন্তা আমরা হকলে করতাম। অসহায় মানুষর কান্দাত যাইতাম। আপনারা জানেন সিলেটর ম্যাগাজিন টিভিতে অসহায় পরিবার নামর যে প্রোগ্রামগুলা দেই, এই প্রোগ্রামগুলা আপনারা সবে শেয়ার করবা। এবং আমরা সব সময় চেষ্টা করি মানুষর কল্যাণে কাজ করতাম। কিন্তু কিছু কিছু মানষে আমরারে কইন যে আজকাল মানুষর উপকার করলে অস্বীকার করে, আর প্রশ্রয় দিলে মাথায় উঠে। এইটাও বাস্তব, আসলে সব সমান নায়। কিছু কিছু মানুষ আমরাও দেখছি, তুমি উপকার করবায়, অস্বীকার করবো, তুমার জীবন বাজি রাখিয়া তার চেষ্টা করবায় তারে বালা করার লাগি, পরবর্তীতে কইবো তুমারে চিনিও না, পরবর্তীতে কইবো তুমি স্বার্থপর, পরবর্তীতে তুমারে বিভিন্নতা কইবো। তো যাই হোক, এরার দিকে আমরা চাইলে অইতো নায়, আমরা সামনের দিকে আগুয়াইতাম অইবো, কারণ আতর পাঁচ আঙ্গুল সমান থাকে না। বউত ভাইসাব অকলে আমরার ইলা কষ্টর কথা কইন, আমরার ভিডিও দেখিয়া ভাইসাব অমুকর উপকার কররা, হমুকর উপকার কররা, একদিন অস্বীকার করবো। বন্ধু বান্ধবও কইন যে অমুকর লগে চলরা, হমুকর লগে চলরা, একদিন আপনার ক্ষতি করবো। তো ইগুলা আমরা দেখছি। তবে আমরা যদি সৎ থাকি, আমরার মন যদি বালা থাকে, আমরা যদি মানুষর বালা করার চেষ্টা করি, তে কেউ কুনুদিন কেউর ক্ষতি করতে পারতো নায়। আমরা দাবি রাখমু, আপনারা যে যেখানো আছইন, যেভাবে আছইন, অউ জাগা থাকি চেষ্টা করবা পরকালর লাগি কিছু কাম করতা, অসহায় মানুষর কান্দাত যাইতা, গরিব দুঃখী মানুষর সাহায্য সহযোগিতা করতা। আর যেরা বাদ কাম করে, যেরা বাদ, যেরা মানুষর উপকার অস্বীকার করে, যেরা খাইয়া না করে, যেরা খাইয়া মানে ইটা স্বীকার করতে রাজি নায়, আরো বড় বড় মাত মাতে, ইগুলারে আপনারা বর্জন করউক্কা এবং তারারে বুঝানির চেষ্টা করউক্কা। যদি না পারইন, তারপরে আর কিতা করবা, ইতার দিকে চাইয়া আপনারা অন্য মানুষরে সাহায্য করা বন্ধ করবা না। অউ দাবি, অউ প্রত্যাশা, ইটা কইলাম কেনে, বউত ধরনর প্র্যাকটিক্যাল প্রমাণ আমরাও পাইছি এবং বউত বন্ধু বান্ধবও আমরা ই বিষয়ে আমরার ভিডিওগুলা দেখিয়া বিভিন্ন সময় বিভিন্ন প্রশ্ন করইন, এরলাগি আমরা ই কথাগুলা কইছি। আজকে কুয়াশার সময় খুবই ঠান্ডা লাগের এবং অবস্থা খুবই খারাপ। আপনারা দোয়া করবা। আল্লাহ হাফেজ। আছে না।